సంక్రాంతి వేడుకల్లోనూ మెడికల్ కాలేజీల ప్రైవేటీకరణ ప్రధాన అంశంగా మారింది. విశాఖలో వైసీపీ శ్రేణులు భోగిమంటల్లో జీవో కాపీలు తగలబెట్టి నిరసన వ్యక్తం చేశారు. పీపీపీ విధానానికి అనుమతి ఇస్తూ ప్రభుత్వం జారీ చేసిన జీవో నెంబర్ 560 మీద వైసీపీ ప్రజా ఉద్యమం నడుపుతోంది. ఇప్పటికే కోటి సంతకాల ద్వారా ప్రజల వ్యతిరేకతను తెలియజెప్పిన విపక్షం భోగి వేడుకల్లోనూ జీవో దగ్ధం చేశారు. కాలం చెల్లినా ప్రజా వ్యతిరేక నిర్ణయాలు తీసుకుంటున్న ప్రభుత్వ వైఖరి మారాలని డిమాండ్ చేశారు.